హాయ్ అండి. నా పేరు డాక్టర్ లక్ష్మీనారాయణ. ఐఎమ్ ఏ సూపర్ స్పెషాలిటీ పల్మనాలజిస్ట్ అండ్ స్లీప్ స్పెషలిస్ట్. ఐఎమ్ ఫ్రమ్ కిమ్స్ సికింద్రాబాద్ మినిస్టర్ రోడ్ బ్రాంచ్. ఐఎమ్ ఏ కన్సల్టెంట్ దేర్. సో, పీపుల్ చాలామంది ఓపీడీకి వచ్చిన వాళ్ళు లేకపోతే రిలేటివ్స్ కానీ, ఫ్రెండ్స్ గానీ చాలామంది అడుగుతుంటారు. లక్ష్మీనారాయణ గారు గురకపెట్టి నిద్రపోతున్నానండి. నాకు బాగా చిన్న పిల్లోడిలాగా నిద్రపోతున్నానండి. కానీ అప్పుడప్పుడు గురక పెడుతున్నప్పుడు మధ్య మధ్యలో లెగుస్తున్నానండి. ఏంటి సార్ ఏమైనా ఇబ్బందా? గురకపెట్టి నిద్రపోవడం వల్ల నాకు హ్యాపీగా ఉంటుంది. చాలా బాగా నిద్ర పడుతుంది అనిపిస్తుంది అని అంటా ఉంటారు. నిజంగా గురక వల్ల ప్రాబ్లమా అని అడుగుతా ఉంటారు. సార్ గురక అనేది నిజంగా ప్రాబ్లమేనండి కొంతమందిలో. సీ గురక పెడుతున్నారంటే మనకి ఎందుకు గురక పెడుతున్నారని తెలుసుకోవాలి. మనకి నిద్రపోయినప్పుడు మన బాడీలో అన్ని మజిల్స్ రిలాక్స్ అయిపోతా ఉంటాయన్నమాట. దీంట్లో అబ్‌స్ట్రక్టివ్ స్లీప్ యాప్నియా, సెంట్రల్ స్లీప్ యాప్నియా అని 2 ఉంటాయండి. సో, అబ్‌స్ట్రక్టివ్ స్లీప్ యాప్నియాలో అయితే మన ఇక్కడ ఫారింజియల్ మజిల్స్ రిలాక్స్ అవ్వడం వల్ల మన థ్రోట్ ఏదైతే ఉందో, ఆ ఎయిర్‌లో లోపల గ్యాస్ ఎక్స్‌చేంజ్ ఎక్కడైతే జరుగుతుందో, ఈ ఎయిర్‌వే అనేది కన్‌స్ట్రిక్ట్ అయిపోతుంది నైట్ టైమ్‌లో. దానివల్ల చాలా మందిలో కొంతమందిలో గురక వచ్చేదానికి ఛాన్సెస్ ఉంటాయి. గురక రావడం వల్ల గురకతో పాటు నైట్ టైము అది సచ్ ఎ వే క్లోజ్ అయిపోయి సడెన్‌గా లెగుస్తారనమాట నిద్రలో. నిద్రలో లేచి మళ్ళీ వెంటనే పడుకుంటారు. అలా మల్టిపుల్ టైమ్స్ లెగవటం వల్ల మనకి నిద్ర సరిగ్గా ఉండదు. మార్నింగ్ టైము మనకి కొంచెం దిమ్ముగా అనిపియటం, సరిగ్గా నిద్రపోలేదని ఫీల్ కలగటం, తర్వాత మనం చేసే వర్క్‌లో మనం కాన్సంట్రేషన్ సరిగ్గా చేయలేకపోవటం, డే టైమ్‌లో ఊరికూరికే నిద్ర రావటం. ఎస్పెషల్లీ ఎలా అంటే టీవీ పెట్టాము, ఇంట్లో మాట్లాడుకుంటున్నాము, వాళ్ళు సోఫాలో ఉండి నిద్రపోతుంటారు. మాట్లాడుతూ కాసేపున్న తర్వాత సైలెంట్‌గా ఉంటే. సపోజ్ ప్యాసింజర్ సీట్‌లో కూర్చొని, ఆయన డ్రైవింగ్ కాకుండా వేరే వాళ్ళు వేరే సీట్‌లో కూర్చొని ఎవరైతే పేషెంట్, మనం డ్రైవింగ్ స్లోగా హైవే మీద చేస్తుంటే వెంటనే నిద్రపోతారు గురక పెట్టుకుంటూ. సో, ఇలాంటి పేషెంట్స్‌ని అవి ప్రాబ్లమ్ లాగా మనం చూడాలి. ఎందుకు వస్తుంది? ఆ గురక వల్ల మనకేంటి? ఆ గురక వల్ల మనకిక్కడ అబ్‌స్ట్రక్ట్ అయిపోయి, ఇబ్బంది వల్ల మనకి అబ్‌స్ట్రక్ట్ అయిపోయి గురక వస్తుంది. ఆ గురక వల్ల మనకు ఆక్సిజన్ లెవెల్స్ ఏవైతే మనకు రావాలో, ఆక్సిజన్ లోపలికెళ్ళి కార్బన్ డయాక్సైడ్ ఎలా అయితే జరగాలో, గ్యాస్ ఎక్స్‌చేంజ్ సరిగ్గా జరగదు. సో, దాన్ని మనం స్లీప్ స్టడీ అని దాన్ని చేసుకొని, నిద్రలో మనకి గురక వల్ల ఏంటి ఇబ్బంది? ఆక్సిజన్ సరిగ్గా అందుతుందా లేదా? అనేది తెలుసుకొని, దాని తర్వాత దానికి తగ్గట్టు ట్రీట్మెంట్ ఇవ్వాలి. మోస్ట్ ఆఫ్ ద టైమ్స్ స్లీప్ యాప్నియాకి అంటే నిద్రలో ఉన్న ఈ ప్రాబ్లమ్‌కి సీపాప్ అని థెరపీ ఉంటుందండి. ఒక చిన్న మాస్క్ ఒకటి ఇస్తాము. ఒక మెషిన్ తోటి మనం అది ఆపరేట్ చేసుకోవచ్చు. అది నైట్ టైమ్ పడుకునేటప్పుడు పెట్టుకొని పడుకోవాలి. దానివల్ల ఏంటంటే, మన ఏదైతే థ్రోట్ ఉంటుందో అక్కడ మనకు గురకి బాగా ఇంప్రూవ్ అవుతుంది. అండ్ ఎట్ ద సేమ్ టైము ఆహ్, ఆహ్, వాయునాళం ఏదైతే ఉంటదో అది బాగా ఓపెన్ అయిపోయి గ్యాస్ ఎక్స్‌చేంజ్ బాగా జరుగుతుంటది. దీనివల్ల మనకు నిద్ర బాగా పట్టిద్ది. మార్నింగు మనకి టైర్డ్‌నెస్ ఉండదు. మనకి బీపీ ఈ ప్రాబ్లమ్స్ అన్నీ తగ్గుతాయి. హార్ట్ రిలేటెడ్ ప్రాబ్లమ్స్ కూడా తగ్గుతాయన్నమాట. ఇది గురక రిలేటెడ్, స్నోరింగ్ రిలేటెడ్ ప్రాబ్లమ్స్. థాంక్ యూ.